ప్రైజ్ ద లార్డ్. దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. ప్రభువును రక్షకుడైన యేసుక్రీస్తు శ్రేష్ఠ నామంలో మీకు శుభాలు తెలియపరుస్తున్నాను. ఇంకా ఈరోజు రేపు ఆసన్నగూడెంలో రీస్టోరేషన్ న్యూ జనరేషన్ ప్రతిష్టాత్మకమైన కూటములు జరుగుతున్నాయి. సో మీ అందరిని ప్రేమతో ఆహ్వానిస్తున్నాను. ఈ 13వ తారీఖు పగలు దైవజన్ డానియల్ రాజు గారు వాక్యం అందించబోతున్నారు. ఈ రాత్రికాల సమయంలో దైవజనుల కోసం టైటస్ బాబు గారు మన మధ్యకి రాబోతున్నారు. కనుక మీరు తప్పనిసరిగా పాల్గొనండి. రేపు పగలు రాత్రి నేను ఉంటాను, ఈరోజు కూడా ఉంటాను. దేవుడు గొప్ప కార్యాలు చేయబోతున్నాడు. ఒక ప్రత్యేకమైన కార్యాలు దేవుడు మీ అడుగు చేయబోతున్నాడు. సేవకులకి, విశ్వాసులకి, అన్ని జనులకి అందరికీ కూడా ప్రేమపూర్వక ఆహ్వానం. ఇది ఒక ప్రత్యేకమైన సభ. పరిశుద్ధాత్మ దేవుడు స్వయాన్ని ప్రేరేపించి ఇది తెలియపరిచారు. జరిగిస్తున్నాం. గొప్ప కార్యాలు దేవుడు చేయబోతున్నాం. కమ్, restoration is going to happen in your life and ministry. Amen. God bless you.